డాక్టర్ గారు, నా పేరు శ్రీలత. నా వయసు 32 సంవత్సరాలు. ఈ ఉత్తరం రంగారెడ్డి జిల్లా నుండి రాస్తున్నాను. ఈ చలికాలంలో దగ్గు, జలుబు సమస్య నన్ను వేధిస్తోంది. ఈ సమస్య చలికాలంలో ఎందుకు తీవ్రంగా ఉంటుంది? దీనికి శాశ్వత పరిష్కారం లేదా? దగ్గు, జలుబు తగ్గడానికి ఆయుర్వేదంలో మంచి పరిష్కారం చూపండి అంటూ రాస్తున్నారు. అలాగేనమ్మా, ఇది కూడా చాలామందికి కామన్గా ఉండేటువంటి సమస్య. అందులో చలికాలం వచ్చేసేటప్పటికి ఈ దగ్గు జలుబులు వినిపిస్తూనే ఉంటాయి. చిన్న పిల్లలు కానీ పెద్దవాళ్ళు ముక్కు పీల్చుకోవడం లేకపోతే దగ్గుతూ ఉండడం చూస్తూనే ఉంటాం. అది అంటే మామూలుగా అందరికీ ఈజీగా అర్థమయ్యే విషయమే. వాతావరణం చల్లబడగానే శరీరంలో కొంచెం కఫం అనేటువంటిది ఎక్కువగా తయారవుతూ ఉండడం, దానివల్ల ఈ దగ్గు జలుబు అనేది సామాన్యంగా ఉండేటువంటి కారణము. అయితే అలాగే అదొక్కటే కాకుండా ఏంటంటే కొంతమందికి రోగనిరోధక శక్తి తక్కువగా ఉన్నప్పుడు ఈ వాతావరణం మార్పు వచ్చిన దాని ప్రభావం ఏంటంటే వాళ్ళ మీద కాస్త ఎక్కువగా ఉంటుంది. ఈ దగ్గు జలుబు కూడా మనం చూస్తాం, అందరికీ ఏం వచ్చాయో, కొంతమందిలో మాత్రమే ఈ దగ్గు జలుబు అనేటువంటి వస్తూ ఉంటాయి. అంటే వాతావరణ ప్రభావానికి ఎక్కువగా గురి అవుతూ ఉంటారనమాట. అంటే దాని ప్రభావం వీళ్ళ మీద పడకుండా ఉండడం జరగకూడదు. అలాంటప్పుడు వీళ్ళకి ఎక్కువగా వస్తూ ఉంటుంది. అలాగే కొంతమందిలో ఏంటంటే ఈ సైనసైటిస్ ప్రాబ్లం అది ఉంటూ ఉంటుంది, లేదంటే ఎలర్జీస్ ఉంటూ ఉంటాయి. అలాగా సైనస్ కానీ, సైనసైటిస్ ప్రాబ్లం కానీ, ఎలర్జీలు కానీ ఉన్నటువంటి వాళ్ళకు కూడా చలికాలం రాగానే దాని ప్రభావం వీళ్ళ మీద ఎక్కువగా కనపడుతూ ఉంటుంది అనమాట. ఈవిడకు కూడా కొన్ని ఎలర్జీస్ ఉంటాయి, లేకపోతే ప్రతిసారి చలికాలంలోనూ దగ్గు జలుబు వస్తుందంటే కొంత ఎలర్జీ ఉంటుంది అనమాట. అంటే ఆ ఎలర్జీ ఉండడానికి కూడా కఫదోషం ఎక్కువగా ఉండడం ఒక కారణం అవుతూ ఉంటుంది. అందుకని శరీరంలో కఫం ఎక్కువగా ఉండడం, బయట చల్లదనం ఎక్కువ ఉండడం, రెండూ కలిపి ఈ దగ్గు జలుబుగా సమస్యగా వస్తూ ఉంటాయి అన్నమాట. జలుబు కూడా ఏంటంటే దగ్గు కానీ జలుబు కానీ రెండు ఒకదానితో ఒకటి సంబంధం కలిగి ఉంటాయి అన్నమాట. జలుబు వచ్చినప్పుడు అది నెమ్మదిగా దగ్గుగా పరిణమిస్తూ ఉంటుంది. ఒకటి సైనసైటిస్ అది ఉందంటే కనుక దానివల్ల దగ్గు జలుబు మొదలై జలుబు దగ్గుగా మారుతూ ఉంటుంది. ఎలర్జీలు ఉన్న వాళ్ళలో కూడా దగ్గు రూపంలో ఈ సమస్య కనపడుతూ ఉంటుంది. అయితే ఎవ్రీ ఇయర్ ఇలాగ జరుగుతోంది అనేటువంటిది గమనిస్తారు కనుక కాలం మార్పు రాగానే కొన్ని జాగ్రత్తలు తీసుకున్నట్టయితే కనుక ఈ సమస్య రాకుండా చేసుకోవచ్చు. మనం ప్రతిసారి చెప్పుకుంటూ ఉంటాం ఋతుచర్య అని చెప్పని. కాలం మారినప్పుడల్లా మనం తీసుకోవాల్సినటువంటి జాగ్రత్తలు, మనం రోజు తినే ఆహారంలో ఎలాంటి మార్పులు చేసుకోవాలి, మనం రోజు చేసేటువంటి పనులు అంటే నిద్ర కానివ్వండి, స్నానం చేయడం కానివ్వండి, ఇతర పనులు కానీ ఏ మార్పులు చేసుకుంటే మనకి ఈ ఋతువు యొక్క ప్రభావం మన మీద పడకుండా ఉంటుందనేది ఋతుచర్య అని చెప్తాం. అలాంటి మార్పులు కరెక్ట్గా అడాప్ట్ అవ్వడం అనమాట. మారిన కాలానికి మనం అడాప్ట్ అయినట్టుగా తయారు చేసుకుంటే మనకి మీద దాని దుష్ప్రభావం లేకుండా హాయిగా, అంటే చలి వచ్చింది చల్లగా బాగుంది అనేటువంటి ఆనందంతో మనం గడపగలుగుతూ ఉంటాం. సో ఇలాంటి మార్పులన్నీ అంటే ఋతువుకు అనుగుణంగా చేసుకునేటువంటి మార్పులన్నీ చేసుకుని సమస్య రాకుండా చూసుకోవచ్చు మనం. అంటే ఇప్పుడు ఎవరికైనా కానీ ఇలాగా కాలం మారినప్పుడల్లా వస్తుందంటే వాళ్ళే కాదు, మామూలుగా అందరూ కూడా ఋతుచర్యని అనుసరిస్తే ముందు కూడా సమస్యలు రాకుండా ఉంటూ ఉంటాయి. అంటే ఈ కాలం మారినప్పుడు, ముఖ్యంగా చలికాలం అది మొదలైనప్పుడు మంచినీళ్ళు, చల్లటి నీళ్లు మానేసి గోరువెచ్చటి నీళ్ళు తీసుకోవడం అలవాటు చేసేసుకోవాలి. దగ్గు జలుబు వచ్చాక కాదు, ముందు నుంచే తీసుకుంటూ ఉన్నట్టయితే ఏంటంటే ఈ గోరువెచ్చటి నీళ్ళ వల్ల కఫం ఎక్కువగా తయారైనటువంటి కఫం కూడా వెళ్ళిపోతుంది. అలాగే వెచ్చటి నీళ్లు ఉన్నప్పుడు లోపలికి వైరస్లు అవి ప్రవేశించడానికి కూడా అవకాశం తక్కువగా ఉంటుందన్నమాట. సో మంచినీళ్ళు, వేడి నీళ్ళు తాగండి అని మనకి పాతకాలంలో నుంచి పెద్దవాళ్ళు అవి చెప్తూ ఉంటే, మామూలుగా నీళ్ళు తాగండి అంటే అందరికీ అందులో ఉత్సాహం కలగదు. ఏం తాగుతాం, వేడివేడిగా ఏం తాగుతాం అనిపిస్తూ ఉంటుంది. కానీ ఆ వేడి నీటి ప్రభావం ఎలా ఉంటుంది అని తెలిసినప్పుడు, అంటే కఫాన్ని తగ్గిస్తుందనో లేకపోతే వైరస్ వచ్చినప్పుడు దాన్ని లోపల అది పెరగకుండా చేస్తుంది, ఇలాంటి విషయాలు తెలిస్తే కనుక ఎవరికైనా సరే రీజనింగ్ తెలిసినప్పుడు ఆ సూచనను పాటించాలనిపిస్తుంది. అందుకని ఈ చలికాలం రాగానే ప్రతి వాళ్ళు కూడా కొంచెం గోరువెచ్చని నీళ్ళు తాగడం అనేటువంటి అలవాటు చేసుకోవాలి. అలాగే పాలు తాగేటప్పుడు, మామూలుగా పాలు అది తాగుతూ ఉంటారు కదా, ఆ పాలు వేడివేడిగా ఉంచుకొని దాంట్లో కొంచెం మిరియాల పొడి కానీ, లేకపోతే పాలు కాచేటప్పుడే అందులో కొంచెం సొంఠి పొడి వేసుకొని బాగా కాచి మరిగేలాగా కాచేసుకొని అందులో కొద్దిగా బెల్లం వేసుకోవడం. అంటే పాలు, వేడి పాలలో సొంఠి వేసి బాగా కాచి దానిలో కొంచెం బెల్లం ముక్క వేసుకుని కానీ, మిరియాలు వేసుకుని కానీ తాగుతూ ఉంటే కూడా అది మనకి అడ్వర్టైజ్మెంట్లో చూసినట్టుగా ఇమ్మీడియట్గా కఫం తగ్గిపోవడం అనేది చూస్తూ ఉంటాం అనమాట. సో కఫం తగ్గి గొంతు క్లియర్ అయిందంటే, గొంతు ముక్కు కూడా క్లియర్ అయిపోతే జలుబు ప్రభావం, దగ్గు ప్రభావం కూడా శరీరం అనేది తగ్గుతాయి. అందుకని చలికాలం వచ్చిన తర్వాత అందరూ తీసుకొచ్చేది అంటే శరీరంలో ఎక్కువ వేడి ఉండేటువంటి వాళ్ళు, మలబద్ధకం ఉన్నవాళ్ళు, లేకపోతే ఎక్కువ వేడి శరీరం ఉన్నవాళ్ళు మాత్రం
ఇలా మార్పు చేసుకోవద్దు. లేకపోతే ఇతరులందరూ కూడా పాలల్లో మిరియాలు కానీ సొంటి కానీ వేసుకుని తీసుకుంటూ ఉన్నట్టయితే ఈ చలికాలంలో దగ్గు జలుబులు రాకుండా ఉండటానికి, వచ్చినవి తొందరగా తగ్గడానికి కూడా అవకాశం ఉంటుంది. అందులో ఇప్పుడు ఏంటంటే ఈ కోవిడ్ ప్రాబ్లం అది ఉండటం వల్ల కాస్త దగ్గు జలుబు వచ్చినా సరే కంగారు, ఎవరికి వాళ్ళకి కంగారే, పక్క వాళ్ళకి కూడా కంగారే. అంటే ఇదివరకుట్లాగా కాస్త గట్టిగా తుమ్మినా దగ్గినా భయం పడుతున్నాం అనమాట. ఎవరికి వాళ్ళం కూడా ఎదుటి వాళ్ళు ఏమనుకుంటారనో, లేకపోతే ఎదుటి వాళ్ళకి ఉందా అనో సమస్య ఉంటుంది. సో ఈ సమస్య రాకుండానే ముందు జాగ్రత్తగా మనం చెప్పుకున్నటువంటి పాయింట్లన్నీ ఫాలో అవుతుంటే ఇబ్బంది ఉండదు. అదే కాకుండా ఏంటంటే వచ్చిన తర్వాత ఒక ఈ భయం కూడా ఉంటుంది కనుక మళ్ళీ టెస్ట్ చేయించుకోవాలా, కోవిడ్ టెస్ట్ చేసుకోవాలా, ఇలాంటి ఆలోచనలు కూడా లేకుండా ఉండాలంటే ముందు జాగ్రత్త మంచిది. వచ్చినా కూడా ఇప్పుడు మనం చెప్పుకున్నటువంటి అంశాలు, వేడి నీళ్ళు తాగడం, కాస్త పాలల్లో మిరియాలు కానీ సొంటి కానీ వేసుకుని తీసుకోవడం అనేది మంచి పని. అలాగే కఫం పెరగకుండా ఉండేటువంటి ఆహారాలు తీసుకోవాలన్నమాట. అంటే నోటికి ఏదో ఇష్టంగా ఉంది కదా అని బాగా తీయగా ఉండేటువంటి పదార్థాలు, స్వీట్స్ కానివ్వండి, మనం చాలాసార్లు చెప్పుకుంటూ ఉంటాయి కఫాన్ని పెంచేటువంటి పదార్థాలని, కేకులు కానీ, పేస్ట్రీలు కానీ, చాక్లెట్స్ కానీ, మిల్క్ స్వీట్స్ అంటే పాయసము, లేకపోతే ఈ పాలతో తయారైనటువంటి పాలకోవా, ఈ పదార్థాలన్నీ కూడా కఫాన్ని పెంచుతాయి కనుక ఈ చలికాలంలో దగ్గు జలుబు వచ్చే టెండెన్సీ ఉన్న వాళ్ళందరూ కూడా ఇవి బాగా తగ్గించుకుంటే మంచిది. ఇటువంటి ఆహారాలను మానేసి తీసుకునేటువంటి ఆహారంలో కొంచెం అల్లం ఎక్కువగా వేసుకుంటూ ఉండడం, కూరల్లో వాటిల్లో అల్లం వేసుకోవడం కానివ్వండి, లేకపోతే అల్లంతో పాటుగా కొద్దిగా మనకి మిరియాల పొడి, చారులో వాటిల్లో కాస్త మిరియాల పొడి వేసుకుంటూ ఉండడం, లేకపోతే కొంచెం సొంటి పొడి వేసి వంటల్లో కూడా అవి వేసుకుని చేసుకుంటూ ఉంటే కనుక ఆహారం ద్వారా కూడా కఫం పెరగకుండా ఉండడానికి అవకాశం ఉంటుంది. అలాగే చలికాలంలో పెరుగు తినేటువంటి అలవాటుని తగ్గించేసుకోవాలి. ముఖ్యంగా ఈ జలుబు దగ్గులు వచ్చేటువంటి వాళ్ళు పెరుగును పూర్తిగా మానేసేయాలి. పల్చటి మజ్జిగ చేసుకుని, కమ్మటి మజ్జిగ, అది కూడా పులుపు లేకుండా కమ్మగా మజ్జిగ చేసుకుని అందులో కొంచెం చిటికెడు ఉప్పు, తర్వాత కొంచెం కరివేపాకు, సన్నగా కరివేపాకు అది తరిగి వేసుకోవడం కానీ, కొంచెం కొత్తిమీర కానీ, పుదీనా ఆకులు కానీ వేసేసి ఈ మజ్జిగని తీసుకుంటూ ఉన్నట్టయితే కనుక అది శరీరానికి కావాల్సినటువంటి చల్లదనాన్ని ఇస్తుంది, కానీ కఫం పెరగకుండా ఉండడానికి అది బాగా ఉపయోగపడుతుంది అనమాట. సో ఆహారంలో మజ్జిగ అనేటువంటిది ముఖ్యంగా ఈ చలికాలంలో మజ్జిగ ఎక్కువ తీసుకుంటూ ఉండాలి. ఈ చిన్న చిన్న మార్పులు చేసుకొని తర్వాత ఏంటంటే మధ్యాహ్నం పూట ఆహారం తినేసి పడుకొని నిద్రపోతూ ఉంటే కూడా కఫం పెరిగి ఈ దగ్గు జలుబులన్నీ కూడా పెరుగుతాయన్నమాట. అందుకని ఆహారం తిన్న తర్వాత నిద్రపోయేటువంటి అలవాటును కూడా బాగా మానేసేయాలి. ఎవరికైనా ఒకవేళ నిద్ర విపరీతంగా వస్తుంది ఆపుకోలేను అనుకుంటే ముందు నిద్రపోండి, నిద్రపోయి లేచి తర్వాత భోజనం చేయండి. భోజనం చేసి తర్వాత నిద్రపోతూ ఉంటే మాత్రం తప్పనిసరిగా అది కఫదోషాన్ని పెంచుతుంది అనమాట. అందుకని ఆ అలవాటును కూడా బాగా తగ్గించుకోవాలి. అంటే ఈ దగ్గు జలుబు వచ్చేటువంటి వాళ్ళు కొంచెం చలిగాల్లోకి వెళ్లకుండా ఉండడం, చల్లదనానికి దూరంగా ఉండడం, ఈ శ్రద్ధ తీసుకోవడం కూడా చాలా ముఖ్యమైనటువంటిది. అలాగే ఏంటంటే కొన్ని అలవాట్ల మార్పుల్లో కొత్తగా తీసుకోవాల్సినటువంటి వాటిల్లో తులసాకులు ఒకటి మనకి అందరికీ ఇళ్లలో ఉంటూ ఉంటాయి. రోజు 4-5 తులసాకులు శుభ్రంగా కడిగేసి నోట్లో వేసి నెమ్మదిగా నవిలి తీసుకుంటూ ఉంటే కూడా ఈ దగ్గు జలుబు అనేటువంటివి రాకుండాను, వచ్చినవి తగ్గడానికి కూడా ఉపయోగకరంగానే ఉంటుంది. తమలపాకులు కూడా మంచిదన్నమాట. తమలపాకులు అంటే పెద్దగా ఏదో కిళ్ళీలు నిండా అన్నీ వేసేసుకుని రకరకాల పదార్థాలు నింపి చేసుకునేది కాకుండా కేవలం తమలపాకులు, కొద్దిగా సున్నం అందులో వేసుకుని కానీ, లేకపోతే ఒట్టిగా తమలపాకులు ఆహారం తిన్న తర్వాత లేదా తమలపాకులు 1-2 నోట్లో పెట్టుకుని నవిలినా కూడా కఫం ఎక్కువగా తయారవకుండా ఉండి ఈ దగ్గు జలుబులు అవి రాకుండా ఉండడానికి కూడా ఉపయోగపడుతుంది. అలాగే ఇప్పుడు ఈవిడికి ఎప్పుడు ఫ్రీక్వెంట్గా వస్తుంది అంటున్నారు కనుక మనం ఒక మంచి ఔషధం తయారు చేసి చూపెడదాము. ఆ ఔషధాన్ని వాడుకుంటే కనుక చీటికి మాటికి యాంటీబయాటిక్లు వేసుకోవడం, డాక్టర్స్ దగ్గరికి వెళ్ళాల్సిన అవసరం లేకుండా తేలికగా ఆవిడ ఇంట్లోనే తన సమస్యను పరిష్కరించుకోవచ్చు. ఓకే డాక్టర్ గారు, చలికాలంలో వచ్చే జలుబు దగ్గు తగ్గడానికి ఒక చక్కటి ఔషధం తయారు చేసుకుందామన్నారుగా, ఎలాగో చెప్తారా? అలాగేనమ్మా, చేద్దాం. చాలా హాయిగా తేలిగ్గా చేసేసుకోవచ్చు. మరి ఒక్కసారి ఏమేమి వాడుకుంటున్నామో చెప్పేసి తర్వాత చేద్దాం మరి. ఓకే. చలికాలంలో తరచుగా వచ్చే దగ్గు జలుబుని తగ్గించే ఔషధానికి కావలసిన మూలికలు: పటిక బెల్లం, వెదురు ఉప్పు, యాలకులు, దాల్చిన చెక్క, పిప్పళ్ళు. కావలసిన మూలికలు చూసాం కదా, ఇక తయారీ విధానం డాక్టర్ గారిని అడిగి తెలుసుకుందాం. డాక్టర్ గారు, మరి తయారీ విధానం ఎలాగో చెప్తారా? అలాగేనమ్మా, చాలా తేలిగ్గా చేసుకోవచ్చు. ఇందులో మనకి ఒక్క వెదురు ఉప్పు తప్ప మిగతావన్నీ మనకి ఇంట్లో ఉండేటువంటి వస్తువులే. ఆ వెదురు ఉప్పు ఒక్కటి కొంచెం బజార్ నుంచి తీసుకురావాల్సి వస్తుంది. మనం ఒక బౌల్ రెడీగా పెట్టుకుందాం కదా.
ఇప్పుడు ఏవేవి ఎంతెంత వేసుకోవాలో ఎందుకు వాడుతున్నామో చెప్పుకుంటూ మనం ఔషధాన్ని తయారు చేద్దాం. ఓకే. ఇందులో మొట్టమొదట మనం తీసుకున్నటువంటిది వెదురు ఉప్పు. ఇది అంటే మనకి ఆ వెదురు తెలుసు కదా, వెదురు బ్యాంబూ ట్రీ అంటాము, దాని నుంచి కలెక్ట్ అవుతుంది అనమాట ఇది. ఇది కఫాన్ని తగ్గించడానికి, దగ్గును తగ్గించడానికి చాలా చక్కగా ఉపయోగపడేటువంటి ఒక మంచి మూలిక, న్యాచురల్గా దొరికేటువంటిది, ఏమీ ప్రాసెస్ చేయక్కర్లేదు. ఈ వెదురు ఉప్పుని తీసుకుని దాన్ని మెత్తటి చూర్ణంలాగా చేసుకోవాలి. ఈ చూర్ణాన్ని అంటే ఇందులో ఈ ఔషధంలో ఇదే ఎక్కువ పరిమాణంలో వేస్తాం, ముఖ్యమైనటువంటి అంశం అన్నమాట ఇది. 80 గ్రాముల పరిమాణంలో వెదురు ఉప్పు చూర్ణాన్ని వేసుకోవాలి. మీరు కరెక్ట్గా కొలత ప్రకారం వేసుకోండి, మేము సుమారుగా మీకు చూపించడం కోసమని కొద్ది కొద్దిగా వేసి చూపిస్తాం. సో వెదురు ఉప్పు చూర్ణాన్ని వేద్దాం అందులో. ఇది మొత్తం వేసేసేయండి. తర్వాత యాలక్కాయలు చక్కగా ఈ దగ్గు జలుబును తగ్గించడానికి చాలా చక్కగా ఉపయోగపడతాయి. మంచి సుగంధం, తీసుకోవడానికి కూడా హ్యాపీగా అనిపిస్తూ ఉంటుంది. యాలక్కాయలను ఒలిచేసి చక్కగా మెత్తటి పొడిలా చేసేసుకోవాలి. యాలకుల చూర్ణాన్ని అంటే ఇందాక మనం ఈ వెదురు ఉప్పుని 80 గ్రాములు తీసుకున్నాం కదా, అందులో సగం అంటే 40 గ్రాముల పరిమాణంలో వేసుకోవాలన్నమాట. సో 40 గ్రాముల యాలక్కాయల చూర్ణం మనం ఇందాక వేసుకున్న చూర్ణానికి సగం వేద్దాం ఇది. తర్వాతది దాల్చిన చెక్క కూడా కఫాన్ని దగ్గుని చాలా బాగా తగ్గిస్తుంది. అంటే మొత్తం ఈ ఫ్లెమ్ అది వస్తున్నప్పుడు దాల్చిన చెక్క తీసుకుంటే కనుక అదంతా డ్రై ఎండిపోతుంది అనమాట, కఫం లేకుండా అయిపోతూ ఉంటుంది. సో దాల్చిన చెక్క కూడా అందరికీ వంటింట్లో ఉండేటువంటిదే. ఈ చూర్ణాన్ని ఒక 20 గ్రాములు అంటే మనమేమో మొట్టమొదటి వెదురు ఉప్పుని 80 తీసుకున్నాం, యాలక్కాయలని 40 తీసుకున్నాం, ఇది 20 గ్రాముల పరిమాణంలో ఈ దాల్చిన చెక్క చూర్ణాన్ని వేసుకోవాలి. ఓకే. తర్వాత మూలిక ఏంటంటే పిప్పళ్ళు కూడా మనం చాలాసార్లు రకరకాల ఔషధాల్లో వాడుకుంటూనే ఉంటాము. పిప్పళ్ళు కఫాన్ని, దగ్గు, ఆయాసాన్ని, జలుబుని అన్నింటినీ కూడా బాగా తగ్గిస్తాయి అన్నమాట. అంతేకాకుండా ఇది ఒక మంచి టానిక్. ఎప్పుడు కూడా ఏదైనా ఒక మందు వాడితే దానివల్ల ఎటువంటి హాని జరగకూడదు. అయితే ఆయుర్వేదంలో వాడేటువంటి మూలికల వల్ల సైడ్ బెనిఫిట్స్ అంటాం, ఎక్స్ట్రా ప్రయోజనాలు కూడా కలుగుతూ ఉంటాయి. అయితే పిప్పళ్ళ చూర్ణాన్ని ఇంకా తక్కువగా, మనం ఇందాక దాల్చిన చెక్క చూర్ణం 20 గ్రాములు వేసుకున్నాం కదా, ఇది 10 గ్రాములు వేస్తే సరిపోతుంది. ఓకే. ఇప్పుడు మనకి అన్నీ కలిపేస్తే ఎంతంటే ఒక 150 గ్రాములు వస్తుంది. ఓకే. అంటే 80, 40, 20, 10 వేసాం కదా, ఇవన్నీ కలిపేస్తే 150 గ్రాములు అవుతుంది. దీనిలో మనం ఇప్పుడు పటిక బెల్లాన్ని కలుపుకోవాలి. ఓకే. సో పటిక బెల్లాన్ని మెత్తగా పొడి చేసేసి దాన్ని మొత్తం చూర్ణానికి సమానంగా అంటే ఒక 150 గ్రాములు వేసుకోవాలి. పటిక బెల్లం కూడా దగ్గు జలుబును తగ్గించడానికి చాలా బాగా ఉపయోగపడుతుంది. అలాగే రుచి కూడా ఔషధం తీసుకోవడానికి కూడా తేలిక అవుతుంది. చిన్నపిల్లలైనా సరే, పెద్దవాళ్ళైనా సరే ఇబ్బంది పడకుండా తీసుకుంది కూడా ఇది అనువుగా ఉంటుందన్నమాట. సో చూర్ణం పరిమాణానికి సమానంగా అంటే 150 గ్రాములు పటిక బెల్లం చూర్ణాన్ని వేద్దాం. ఓకే. మొత్తాన్ని బాగా కలిసిపోయేలాగా అన్ని చూర్ణాలు బాగా కలిసిపోవాలి. ఓకే. ఇప్పుడు ఈ మూలికలు అన్నీ కలిపేసాం కదా బాగాను, మనకి ఔషధం రెడీ అయిపోయినట్టు. ఓకే. చాలా సింపుల్గా తయారు చేసుకోవడం. చక్కగా ఇది ఇలా కలిపేసి పెట్టేసుకుంటే ఒక 3 నెలల వరకు ఏమీ అవ్వదు. అలా హాయిగా ఈ సీజన్ అంతా వాడుకోవచ్చు అనమాట. ఓకే. మరి ఏ మోతాదులో ఏ టైంలో తీసుకోవాలంటారు? అంటే ఇప్పుడు దగ్గు జలుబుతో బాధపడుతున్నటువంటి వాళ్ళు దీని ఏంటంటే వయసును బట్టి, చిన్నపిల్లలు అయితే కనుక అంటే ఇప్పుడు మనకి అడిగిన ఆవిడ 30 ఏళ్ళ వయసు ఉంది కనుక ఆవిడ ఒక ఫుల్ చెంచా తీసుకోవాలి. కొంచెం చిన్న వయసు పిల్లలు 10, 12 ఏళ్ల లోపు పిల్లలు అయినట్టయితే కనుక అర చెంచా పరిమాణంలో 3 పూట్ల ఈ చూర్ణాన్ని అంటే ఒక చేతిలో కానీ పళ్ళెంలో కానీ వేసి నాలుకతోటి అద్దుకుంటూ నాకుతూ తీసుకోవాలన్నమాట. అంటే మింగినట్టు కాకుండా నాలుక నుంచే అబ్జార్బ్ అవ్వాలి. సో నాకుతూ తీసుకోవాలి ఔషధాన్ని. తీసుకునేటప్పుడు ఒక చిన్న సూచన ఏంటంటే ఫ్యాన్ కింద నించుంటే ఆ పొడి అంతా ఎగిరి ముక్కులోకి వచ్చి ఇబ్బంది పెడుతుంది. అందుకని గాలి వేసే చోట కాకుండా కొంచెం గాలి లేని చోట నెమ్మదిగా కొద్దిగా అద్దుకుని తీసుకుంటే అప్పటికప్పుడే మంచి రిలీఫ్ వస్తుంది అన్నమాట. ఓకే. చాలా బాగుంది ఇది. థ్యాంక్ యూ డాక్టర్. చలికాలంలో తరచుగా వచ్చే దగ్గు జలుబులను తగ్గించే ఔషధానికి కావాల్సిన మూలికలు, తయారీ విధానం మరొకసారి చూద్దాం. పటిక బెల్లం, వెదురు ఉప్పు, యాలకులు, దాల్చిన చెక్క, పిప్పళ్ళు. కావలసిన మూలికలు చూసాం కదా. తయారీ విధానం:
ముందుగా ఒక బౌల్ తీసుకుని అందులో వెదురుప్పు చూర్ణం 80 గ్రాములు, యాలకుల చూర్ణం 40 గ్రాములు, దాల్చిన చెక్క చూర్ణం 20 గ్రాములు, పిప్పళ్ళ చూర్ణం 10 గ్రాములు, పటిక బెల్లం చూర్ణం 150 గ్రాములు వేసి బాగా కలిసేలా కలుపుకోవాలి. ఈ మిశ్రమాన్ని దగ్గు జలుబుతో బాధపడుతున్న వారు, చిన్నపిల్లలైతే అర చెంచాడు, పెద్దవాళ్ళైతే 1 చెంచాడు నాలుకతో అద్దుకుంటూ తీసుకున్నట్లయితే దగ్గు జలుబు సమస్య నుంచి ఉపశమనం పొందవచ్చు.